เป็นภาพคนกำลังใช้รถไถได้ปั่นนาลุนสักอยู่บริเวณบ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย ตอนเช้า ตอนเช้ามื้อนี้ ตอนเช้าของวันอาทิตย์เนี่ยมื้อนี้ ข้าพเจ้าประสบภาพเหตุการณ์ที่เจ้ามาปั่นนาให้ลุงศักดิ์ได้เมื่อคืนนี้ เมื่อคืนนี้ฝนตกแฮงในบ้านโคกสะอาดเมื่อคืนนี้ เมื่อคืนนี้เถิงแล้วฝนบ่ตกได้ เมื่อคืนนี้ฝนตกได้ อยู่บริเวณบ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย ได้ผู้ข้าปานคำประสมมื้อนี้ เอาภาพเหตุการณ์ที่เจ้ากำลังใช้รถไถปั่นนะ ปั่นดำมื้อนี้ นาลุงศักดิ์สิมีการดำนะ เพิ่นสิจ้างคนมาดำนาได้มื้อนี้ แต่รถไถมาปั่นตอนเช้ามื้อนี้ ตอนเช้าวันอาทิตย์ ผู้ข้าปานคำประสมกลับมา ตะเว็นกำลังขึ้นนะ ตะเว็นกำลังขึ้น รถไถเพิ่นมาปั่นตอนเช้าได้ ปั่นมื้อนี้ ดำมื้อนี้ เราลูกจ้างก็มาแล้วนี่ ไถไว้แต่เฮิงบ่ได้นานี่ แต่ว่าบ่ได้ไถอีก ได้ปั่นเลย นี่ ลูกจ้างเพิ่นก็จักหน่อยก็มา กล้าเพิ่นก็เตรียมพร้อมมาแล้ว ผู้ตัดกล้ากล้า จ้างดำบ่มื้อนี้ โอ้ จ้างจักคน 15 โอ้ จ้างมัด 6 บาทบ่ 16 ประมาณ 6 บาทนี่ล่ะ กล้าเพิ่นคักเนาะผู้ กล้าเพิ่นก็ตัดเรียบร้อยแล้ว จ้างทีมงานไถมันม่วงบ่ปั่นนะ รถไถมันม่วงบ่ ปีกายนี้ไถมันม่วงสองคันเลยปีกายนี้ ปีนี้เจ้าใหม่เนาะ ปีกายนี้เจ้ามาตี 4 บ่ได้เขามาปั่น ตี 4 ปีนี้คันเดียวจักช้าอยู่แล้วปีนี้เสีย ปกติมันสองคันบ่ได้ นาลุงศักดิ์ได้มื้อนี้ นาลุงผู้เจ้าแล้วเพิ่น มื้อนี้เพิ่นจ้างเขาเจ้ามาปั่น แล้วก็จ้างอันลูกจ้างมาดำนะมื้อนี้ งายละ 200 บาทได้ ปีกายนี่ก็ 200 บาทได้ ปีนี้ก็สิ 200 บาทคือเก่า รถไถคันเดียว มาไถนาลุงศักดิ์มื้อนี้คันเดียวเด้ ลูกจ้างมันก็สิมาเลย ปานคำประสมนี่พามาเบิ่งเขาเจ้าปั่นนาลุงศักดิ์เลย ตอนเช้าของวันอาทิตย์